și pateva. Pe luia te... ผู้ใดมีคำถามบ่อยากจะ
promote you guys. Hello. Okay. Hatia, you don't want to know. Here again. Now, my cousin, so the chuan is a Rita. Like, who you are E2 member. Here, E2 user. So, who is that? I have a lot of clear donation of Hatia. The chuan is a Rita. Now, told her, you can use it. Let's recruit you. That's your chuan mong. You go on a cake or campaign. Like, yeah, yeah. With his death, she had a young tie, Hatia. Here, who she taught, here, your business, not a good cake or campaign. That's your non don't need. So I'm gonna tell you something. I'm a very athletic person, energetic, and I need to be up and running and talking to people. And if you talk a lot, you get tired. But I would tell you this powder is the most potent powder I've ever taken, next to maybe you guys, well, people do drugs, right? So you have drugs, but you're 24 hours. You get your cholesterol, diabetes, high blood pressure. What it does for me, because I'm so healthy, I don't have any illness, thank God. But we all need energy. We work very hard, we run every day, we're stressed out with the kids, and the work that we have, we need something to push us a little bit. So God, you the first thing I drink is one cup in the morning, and it lasts me all day until the night. Or even three times a day. I only take one bottle one day, and I go all day. And the reason why I tell you that, addictive. So I walk every day for 45 days. I walk, by the way. And so I get tired, and when I needed the powder, and then volunteer, so that's how we operate. So we won this campaign because all of us have great energy. Peter, So I want to tell you that support Zavita for yourself, and also it's a great business. Anybody that want to your network, because we do networking. Networking is a marketing that teaches you how to present yourself, sell a product, or sell a service. And if you are not joining, you should join, because that is the number one thing that helps us grow. Every day we get educated. So, the older people, mom and dad, I know that many of you guys are dealing with diabetes, high blood pressure, swollen ankles and calves and arms. This stuff is really good for you. Imagine at the end, 1 month you take it for $60 that you pay for the bottle. It's worth all the medicine in the world. It helps you balance your body and reduces the swelling in your legs and your body, so it will help you and you will sleep better for the mom and dad. So, very herbal. So much for the business. I just wanted to say thank you for having me tonight. Thank you so much for Peter for inviting me to come. I just want to say thank you so much for voting for me. We did not lose. By the way, we win the first step, which is the primary. District number 5. Challenger, incumbent, District number 7. The real election. Chống
một chút khó tuổi là biết cho mong trong bộ điện là biết tông cả đi lưu xua có là một nhau trong hồ xe đi thế lý dễ gì tông tế budget một chỗ tế physical city development một tổ tuổi giả thì hồ chứ cho nói một chỗ trong này lúc chanh nhu này trở lòng một vote được của thế nào. And those of you that you voted for primary for somebody else, now is a better chance for you to vote for somebody that you believe, a leader that would fight for you, a leader that would be a voice for you, a leader that would be among you. I am not doing this for me. I am doing it for all of us Southeast Asia in our community. I believe that we deserve to have a better community, better infrastructure, more jobs. That is important because right now the economy is so down for us. But I believe that you will agree with me that we live in district number 5. The roads are so bad. We don't have no city lights and streets and potholes and all of those things And so I'm hopeful that you will change your mind in November and vote for Paula Yang. And so thank you so much for having me tonight. And without further ado, enjoy the evening. And thank you for all the hosts that put it all together for us today. Thank you. โอเคโอเจ้าเจ้าของหลังเนี่ยนะขอหนึ่งล้อมว่าจะสมัครหนึ่งเจ้าจ๋อจะมีแต่นักเที่ยวโอเจ้าขอหนึ่งตัวหนึ่งนะเอ็กซ์ซ่าเดี๋ยวไปเจอเนี่ยออฟเฟรชโน่นะที่ไปเชิญเลยยี่เนี่ยเจ้าเจ้าของหลังอย่างที่เห็นแต่วันนี้เจ้าเจ้านะเอเนี่ยพวกเป็ดตัวนี้นะน้อยท่านได้เชิญเลยถึงเช่นเที่ยวเป็ดลูกเจ้าลูกยงที่ต่อเป็ดเลยท่านวันนี้เชิญเลยเจ้านะ เป็นวันนี้เสด็จเจ้าเราหาเดียร์เสด็จตัวเราในเจียตัวเนื้อตัวดาวซึ่งในยิงการดูดาวดูดาวตัวป้าดูเป็นรถของห่อUSNDนอกจากเป็นรถของห่อนอกรอบอย่างนี้นะเป็นท้าวันนี้เสด็จเจ้าส่วนที่ในสมาร์ทมือเจนะเป็นถึงว่าเคลียร์เราเจดอนนี่ช่วยได้จากพวกเจ้าอยู่ย้อนต่อเจนี่ต่อในรถสองต้องแล้วรวมเราในเต็มมือถือไปหาพวกพี่น้องมามีการเมื่อเสด็จในคืนนี้ในค่าคืนนี้ แล้วขอให้พวกพี่น้องโทรราสากาคืนมาหาพวกพี่น้องอยู่ทางบ้านให้มาวันในราตรีสวัสดิ์ในค่าคืนนี้เป็นพิเศษเอาสบายดีมาสุขุนเนาะก็ขอบคุณใจน้ำตุ้งตุ้งท่านเนาะที่สลายเวลามาห่วงในงานคำคืนวันนี้ก็เป็น หลังจากคิดเขาแล้วพวกกับมีนักร้องมวนมาพวกกับกระบี่แค่ดึงเนาะกระบี่ซีสุดาเนาะแล้วก็ให้ทุกท่านกินข้าวมวนแล้วก็ฟังเพลงมวนจากกระบี่เนาะเพื่อนเดินทางมาจากสปปลาวเนาะนักร้องลาวเขาแล้วก็มีนักร้องมองลายลายทานเนาะจะมาลองสู่พี่น้องฟังหลังจากคิดเขาแล้วจะฝ่าวกับบานได้ตะมวนมวนน้ำกันก่อนเด้อ เอาตัวเป็นขึ้นพลัดที่เขาเช่าฟอร์ดระวงกันมวนมวนเนาะนับว่าอีอย่าไทยภูเก็ตรีสอร์ทอย่าลู่ล่าเนาะเป็นน้องหมอมานอนนะเขาวันหนึ่งเจอดูเจ้าของอย่าโพสัญญงอย่าลืมเลยเพราะว่าก็รอดเจอที่ก็เจ็บว่าก็รู้จีนเนาะจอดรถไปลูกกงโฮUSNDเนาะตัวสีเทียจีตาลีเนาะ ก็เจ็บว่าดาวยาป้าเราไปลูกของหอก็รอดเจอเราโพสัญญงเลยไทยภูเก็ตไรส์รีสอร์ทเราอย่าไทยภูเก็ตหอว่าก็เจอเราส่วนสีบูนน้อยไอเดียลีมาร์เก็ตไปอย่าลีคอมมูนิตี้มาร์เก็ตย่าโดนตรงมาเซตนะอยู่ในกูปอนี่ตัวที่ชุดนอเนี่ยติดตัวหัวน้อยตัวหัวหลีลุตลาตัวทอดได้จ่าเตะใช่ได้จ่าเตะได้ตัวเป็ดมาเซตตัวน่ะเนี่ยย่อเป็นนอฟเฟลีน่ะเนี่ยติดตัว เขาจะเตะใช่เดี๋ยวนี้จึงมันหนึ่งตัวอย่าโอเคสวัสดีจ้าสิเป็งเป้กงโฮUSNDเป้ท้าวันนี้เชิญเจ้าวีดีโอนี้จะกินป้าจะกินชัวเป้จริงหนึ่งมั้งย้อนรู้ที่เชื่ออเมริกาเนาะที่เชื่อว่าแม่งถ้าชิจัวย้อนรู้ที่เชื่อที่ว่าแม่งซื้อเป้จริงมั้งจึงชิโตว่าแม่งย้อนเลยเป้ที่ท้าวสอนได้ก่อนได้เชิญเมื่อจู่เป้เต็งเนี่ยวันนี้เชิญเจ้าต้อง
ส่วนสีผู้อย่ารุ่นตลาดล่ออย่าโดนไปก็จะเกิดชิสหน้าเทียจะเกิดชอบนะมันรู้ไหมว่าจะชองเอลีอินคอร์ปอเรชั่นบริษัทอินคอร์ปอเรทีอาร์เอ็มมาร์เก็ตนะรุ่นน้อยอย่ารุ่นตลาดล่อไปนะตอนนี้หมดเชิงการอยู่ที่ในเมืองของนอกของโฮที่ปวดใจอย่างย่าโดนโฮลูไทยที่ลูบลอยเดียอาหารทะเลครบถ้วนอยู่ในตลาดนั้นโอเคแต่ป้อนเนี่ยที่นึงอย่างของเราและชิ้นยอดต่างจากของตอนนี้หมู่ป้าเท่าส่วนที่หมู่เฟกคอมมูนิตี้เรียลเฟสิลิตี้คณะตัวเล็กกูเป้าจีเจอมาอย่างจงหัววื้อคอยเจอป้าเป็นที่กันที่หนึ่งจ้ายอดโดนร่วมเฟรชโนเขาดีเนาะเดี๋ยวนี้เราท้าวก็เจ้าเท่าจงหัวเท่าว่าเดี๋ยวเราก็เจนเองก่อนที่เราข้าจะจงหมู่ประจงเราส่วนที่มือยาเอเชียซูเปอร์แมร์เก็ตตัวเล็กกูต่อโต้ยากูจีอยู่เก๋ยาชาฟงยาเราต่อซากเก๋ว่าซีด้าอะไรได้จีต่อทอร์รีต่อนอลุตระล่อล่อก็ต่อนอยาลีเราท้อวันเดียวเท่าวันชาฟงลีเจ้าส่วนที่มือท่อเดนทัลแลบยาส่งชื่อท่อตัวซากาเมโนตัวนี่ซากาเนี่ยจงก็จงโจวนี่ให้ลูกก่อนแม่งนี่มาจัวท่อเดนทัลนะเลยก็ตอนนี้จะเหนียก็ยองก็ลีลงเตาก็เนี่ยรัวเท่เนี่ยให้รู้ก็แม่งเจตัวก็นะกูจะคือที่มึงท่อยอดเดอร์เป็ดซากาเมโนเป็ดนะที่รัวเช่นได้โปรดใส่ต่อเนี่ยสลิงสตูเจตุรอดตุยอตุรอดตุรัวตอนนี้เจอหนึ่งหมดป้าเลยเท่าคือที่ในจ่าเจยอดเนี่ยยอดเจตัวนอยอย่าไปเจหนึ่งมึงตอนนี้หมดเชิงอันหนึ่งเท่ายอดซากาเมโนนะนี่เจ้าในวันนี้เจ้าวอสฟังเซอร์ลอยเนี่ยเตรียมผู้ประทับตัวเป็ดลูกของโอ USNEเราจะเจริญนะไอ้ไฮโดนี่นี่ซาตูเชียส่วนที่เดินมารู้จักรู้ยงตัวทองเดย์แหละเป็นยาทอปะเกล่าเจคู่โดนี่ไอ้นี่สมาบุเจนะเนี่ยเจ้าว่าจิตต้องชอบดัวเราอยากมองสวยเดียร์เนี่ยจิตต้องจ้าข้าดัวมาหน่อยนี่ต้องจ้าข้าเขาจะเอาจ้าข้าเหรอเราเนี่ยจะสวยตัวจะเป็นยาเกล่าเจเนี่ยโอเคอุตส่าห์กูยากาคณะดนตรีนะเสพเพลงเก็บเปเปอร์ลำวงเหล่านั้นกูในนามโคสุดมโนลอยเอฟซีกูทอมอลุลำวงนะมอเตอร์อีตุนเองเจ๋งยอดโอเปรุกงหอง USAD ยอดที่จะในการนองลูกของเราเนาะกูปอดโตไอเดียอีเชียตอโตอีเชียตอโตเป็นลูกของเราเลยลูกของผมว่าน้องกีเฮงเขาเมื่อน้องกีเฮงอยากขอเดี๋ยวนี้ปอดโตเดี๋ยวอาสาสมัครเนาะอยากไม่อ่ะโอเคลูกเราเดี๋ยวอาสาสมัครเราตั้งชีลูกฝากเดียลูกมาพลังเตะลูกกีเดียพลังเทียซื่อตั้งชีส่วนลูกเตะเฉยลูกเตะเนาะจีโม่ลูกเตะเฉยพลังเทียจงเป็นลูกเตะเฉยในการเนาะนี่ปล่อยย่อเปรซิดาย่อเป็นเจดเดอร์เป็นนอสุดชั่วตู้ยี่ยาวบาลังเทียลองซื้อนี่โน่นี่ปล่อยย่อเป็นเจดเดอร์ไอ้เจ้าตู้หลวงต้องมีย่อเขาไอ้เจ้าตู้มีย่อหน้าจีขณะยาวบาลังเทียต้องเกิดขึ้นจากเกณฑ์เป็นลูกของของ USA แอนตีนายาอิลูบาลังเทียเป็นสามารถป้าตงแล้วย้อนมาจนอิรักซีเรียอียิปต์อย่างเดียวเลยหล่อแล้วมาแต่งเธอเด็ดสั้นตงเป็นจอยใจเราเนี่ยย้อนพันเอกบนที่ที่ตุกงดานดังกาเป็นสามารถจอยใจเราเนี่ยต่อหน้าจอนไนโฟนสามารถมติสั้นจอตุพันเอกราคาหลอกไปหมดสิมติสั้นต่อจอสั้นเนี่ยจอเดี๋ยวนี้รู้สึกเบื่อเน่กูตื่นจอเจ้าหน้าที่ท้องถิ่นชี้ทางละเดี๋ยวนี้จิ๋วป้องกูกูอยากจะเป็นอินสเปกเตอร์เจเนอเรลยอดโหไปนะ USND กูอยากผู้กวดการทั่วไปตอนนี้ไอ้ก่อนเนี่ยเชื่อแต่ตอนโตเนี่ยนะกูที่ว่าสิใครยกนี้น้อยตอนนี้แต่เนี่ยเจ้าเนี่ยจะสร้างมันต่อปุ่นลิ้นปุ่นอะไรต่อตู้เจ๋งสื่อเจียนชาดารองอย่ามัวได้ฉีดได้ฉีดได้เหมือนทางการเนาะเนี่ยเจ้าต่อวะอย่างเนี่ยชิมเหมือนทางการในเนี่ยของเด็กของเจ้าเนี่ยมันจะต่อเลยโซนเตะคนนี้เป็นชิปโป้เนี่ยนะได้ฉีดได้เหมือนทางการจะเป็นเนี่ยตั้งในหมู่ละจะเล่นเตะเป็นช้างยองกูอยากตัวอินสเปกเตอร์มาตัวเฉยเจ๋งเลยเนี่ยชิมว่าจะเหมือนได้ฉีดคนน้อยอย่าเป็นตัวเก่งจอยใจอีเชียจะป่วยอีจนโจรนโดนประธานรัฐโรเกนอย่าถึงว่าผมชอบเลยยอดเราผมรู้ได้เฉยในการนอนจอยใจรู้ได้เพียงว่าสีย่อสร้างสุดสุดปืนไอ้ตอนนี้เฉยเลยเนี่ยจะป้องเชียร์เจ้ากู้จะเชียร์
要什么事你说不是啊我都在困几度了我都还在那了几针估计还可以针估计还是但是搞那时候记录了吗那叫三国了那有一叫那个啊论兵还在那叫三路乱的发展发展出的是归他了那么多地多久那个那个久就叫那地通体摸那手不够和那被取得的那些手看vì đồ họ thì nên là cho nên cô ta lại nên cứ học bồ hề nên cho họ tuổi đi tôi chờ thế họ nói vậy nên tăng bệnh cũng chay xuân gì đó mà chỉ phu lên từ nên mà có nhà thì thi con mải tê chỉ đó nên bao vì họ nói thử thì nên cô ta là họ nói là ok mà còn tôi nên tôi tôi cứu cho hai bộ đến nó chứ để cái này sẽ tôi tôi nên xuống gì luôn nó muốn nên cho tính sát luôn đó ra nên từ từ cô đi cô chờ từ từ chờ nó chịu cho trả lũ phải họ đã lên đề tội nên nên làm thì sao nên thực hiện họ hai giờ hai tiếng nên chỉ chưa nên chỉ chờ em nhau thầm đà họ nó bê cho nó bê mà làm thì sao rồi nên ta chỉ thói còn nên nhau trở lên bê sợ chạy lại cho nên nhau trở bê sợ chạy bê chỉ là làm thì sao ta ok nã ta tìm mưu đi tổ bài hà hôn phương phía nông thu đấy bắt đà leo để ta tìm mưu đi tổ bài hà và phút này bầu nhau bầu giá bầu lo bầu giá là khát lót ไปอันนั้นสมคมหรือว่าทาง USAND นี่นะพอได้รับผิดชอบไหนถ้ารับผิดชอบท่านเองเพราะว่าเนื่องจากว่าอันนั้นมันพอได้ถือตามกฎหมายของ USAND แล้วโอเคได้ท่านเข้าใจตามตัวท่านถ้าบางคนท่านถือดาวอันนี้ไปทางการไปขึ้นยูนในสนามบินทาง Fresno International Yosemite InternationalMetro International, San Fran International, Los Angeles International เดี๋ยวมาไปทางการหาว่าผู้ใดยังมีข้าวของใจโทรหาข้าพเจ้าโลดนัมเบอร์โทรศัพท์ของข้าพเจ้าส่ง0935599333โลดโอเคแต่เท่านั้นแหละแค่เข้าใจเด้อโอเคขณะยาโตบุเป้ไปปฐุมบันเลยโลกปฐุมบันเลยนะกูท้าว่าก็โน่ถ้าก็เราได้เช่นนี้จะว่าเนี่ยพุทธทูตเดินท่าช้าถ้าก็เราได้เช่นนี้จะก็โน่ท่าก็โน่ช่องท่าเจ้าก็ใช่ท่าเจ้าก
บลงไปนะขอบใจเด้อเสียงตบมือพร้อมด้วยแดนเซอร์มิตรบูจบๆงามๆให้หน่อยเนาะฮัลโหลฮัลโหลเป็นยังไงคนน้องสาวแกงของวันวันกวีน้อยนึกมาฝากพี่ฝากน้องเด้อลุงแก่ๆพอกวีอายก็แก้วกับผ้าเนาะนักร้องคนแหละลุงสมัยเขาอยู่ลุงแก่ในอายก็แก้วกับผ้าเนาะให้เจริญมาเป็นหัวใจให้ทุกคนที่มอดซื้อมาในมวลม้วนกันเด็ดมีนักร้องสาวงามเสียงดีเนาะและจากอายก็แก้วกับผ้าหลายคนก็จะรู้จักมาสมัยอยู่ลงแข่งในประเทศเรานะก็ทุกรู้จักกับไอ้ก้องแก้วคำพานี้เนาะไอ้ก้องแก้วคำพาขึ้นมาหนึ่งเพื่อให้พี่น้องเขาได้เห็นเนาะเพราะว่าเป็นเจ้าของเพลงไอ้มาทีหลังแล้วก็ประเด็นคนไทยเนาะอันนี้แม่นไอ้ก้องแก้วคำพานเนาะใครเคยอยู่ประเทศลาวในก่อนยึดอำนาจก็รู้จักไอ้ก้องแก้วคำพานี้เนาะคนจะมาเป็นกำลังใจให้พี่น้องฝากความมวลความเชื่อในเพลงอะไรของเพลงมันนี่ก็ขอตบมือเพื่อนนักดนตรีคนนึงเนาะโอ้ขอบใจหลายอ่ะไอ้ก็สบายดีพี่น้องไปนึกบ่จังหวะก่อนพูดอะไรโอ้จะเราพูดจะให้ฝากเสียงเพลงมวลมวลท่าท่าจะฟังเพลงยังเงินเพลงยังกับนางสาวกับพี่เฮากับไอ้ก็แค่ขอฝากเสนอมาแล้วเด้อแต่ฟังเพลงยังเพลงเสียงสดๆเนาะบริอาบอยู่ในห้องเสียงบอมเมนต์ดนตรีอ่านเป็นคอมพิวเตอร์เสียงสดๆเสียงสดๆเนาะอ่านเพื่อความอบอุ่นใจผู้ชมก็สดๆเนาะตัวเสียงเจ้าตัวดีพิเศษอีย่าไม่ได้สุดตาตัวหัวหน้าดีพิเศษอีย่าไม่ได้สุดตาไม่ยอมกรณ์ในวัดเจ้าท่อแต่แต่เมื่อนั้นที่มาเนี่ยตัวตัวจะจีนมอเขาดูว่าเรียบร้อยที่ขาเลยเป็นตัวท่อเดี๋ยวเราฟ้าไม่รู้รู้ตัวกูตัวเดี๋ยวกูตัวหายตัวจ่อเนาะว่ากลุ่มหูนอหัตเป้เมียสุตามันเป้เนาะที่เก่าหน่อยถ้าเจ็บเป้ขวดชิโตเดี๋ยวป้าชิโตลูกกลุ่มหูนอเจ้าเรียกคือลูกช้างสังแต่ที่ตรงนี้ว่าเจ้าตัวฟ้าจะรู้รู้ตัวกูตัวหาตัวลูกกลุ่มหูนอตัวจ่อเนาะในท่านในคนชมที่เหลือท่อเนี่ยจะเอาไปเสียย่องรู้ของผู้อยู่ในแทนทีนะแต่จะนี่คือตัวชิโตลอนิพุชาแท้นี่ยอมปั้งรู้ของผู้ข้อมูลจะยอมนิพุชิโตลอนิยสารที่เราหลุดตัววันนี้จะรู้วันนี้สอบเจอมาตุชาอีน่าลีเจนยาจิโมอุลีที่ขาดเจนี่ตัวยาตัวชิซิลีก่อนนี้สอบจะพ่อเก๋ตูแช่จะย้อนจานย้อยดูหัวหน้าทีวีเสียงยี่ย้อนตายในห้องทางในมีตัวเจียอยู่ในนี้แช่ที่ขี่มียังขี่แช่อยู่สุดเลยเขาเรียกว่าย้อนหัวทีวีเสียงยี่มีชุมพนักีมีมดปลอกปลนตัวลาลาหน้าตาหนอจะต้องปลาลูกของผมเหรอเจ้าขอให้ดูเฟซเลยนะที่ตัวลุงใส่ตอนนี้เนาะจะหมดป้าตัวลุงเนาะเป็นจีนอย่างที่บอกไปต่อเป็นจับตัวป้าลูกโป่งซื้อเจว่าขอเนี่ยก็ย่อหัวไว้ดูหลอดใส่ใส่เนี่ยที่เลยเลยที่เลยก็ใส่ใส่เนี่ยนะตัวจิตเตาได้ตั้งครั้งครับพอวัดจนทำฟ้าหลวงตอนนี้ก็การยึดตัวใครหลายเรื่องเป็นวัดจนทำเอกันการยึดตัวที่มีเกณฑ์ในตัวเกี่ยวกับเป็นชิ้นปั้นอะไรตัวเนี่ยนะอะไรก็ยังตัวเล็กหนาโอเคตัวเนี่ยนะอะไรเนี่ยจบเราคนโลกเราทอพ่อพิเศษผู้โดยทอนายพลเนี่ยเราอยู่เอสเอ็นดีเมื่อเบย์ตัวนี้ตาชิงผู้ถอยเจอผู้เปย์ตัวใส่รอยแล้วเป็นเราป้าเปย์ใช่ไหมเนี่ยจ๋อว่าผมเมื่อเปย์ได้ทำคู่ๆนะเนี่ยหลอนเทียนเนี่ยจะได้ชีเนี่ยตัวลูกชุดตัวนะไอ้เนี่ยหลอนเทียนเนี่ยเชื่อเนี่ยโยนตัว
I would like to invite your wife or your lover to be your partner. Thank you, because I don't know your wife or your lover's name. Thank you. Yeah, thank you. Thank you. Please forgive me, okay? Okay. นะร้องหน่อยอีกทีพิเศษนะข้าพเจ้าขอเชิญเก่าแก้วกับผ้ามาร้องเพลงว่าเสียดายไอ้มาที่หลังโอเคแล้วเราวงธรรมดาแล้วข้าพเจ้าขอนะข้าพเจ้าดนตรีเสียเพลงได้
系啦。เราพิเศษพิเศษเถอะเล่านะกูทอมมอเตอร์อีตัวไหนพูดตัวนี้ตัววีรองอาจจะเป็นชิบะยันใส่ซองเป๊ะป๋าจะเป็นยันใส่ตัวหัวหน้าเราตัวนี้เลยตัวหัวหน้าเลยจะต้องมาจัดเตี๋ยเราจะป้องจะเลยจะป้องแต่ชิบะทอมมอเตอร์เราบอกนะจ้าเจ้าในพ้นเสื้อผ้าตัวเมรุสตาตัวผมไม่ต้องใส่เนี่ยขนาดตัวก้าวล้อเลยเขาเจอก้าวล้อเจ้าผมว่าเกิดอะไรเจ๊那是我从马路那边从马达布路过来啦。他叫你叫朋友，现在那么勤劳些，叫那不吃饭的。他叫你，他叫你呢？他叫你那么勤劳些，叫你听。那时候就打牌了，叫朋友。他叫你听。好，听了我们不讲啥，办好。แม่เต๋ว่าหากผมมีประเทศก็จะแต่ว่าหากผมได้เดินสร้างอ่าวไทยก็พี่น้องเขาเซิร์ฟลาวงธรรมดาเขาเซิร์ฟขอวอนเทวานาคานั้น
เราละมงเนี่ยขอมอบเป็นพิเศษให้เกศท่าผู้แทนอาดีท่าผู้แทนโลคามมาจากประเทศฝรั่งเศสนายอาดีเพื่อเป็นผู้แทนประจำแพร่หลวงพระบาทแล้วคณะขอเชิญหมอละมงโลกนี้ร้อยดอลลาร์ให้อาดีไม่หลงครับท่านจำทางประเทศฝรั่งเศสแท้ขอเชิญคู่ข้างอันเป็นว่าคู่เป็นคู่เราบอกในพระราชบุพูแล้วแล้วแต่ว่าถ้าผู้แทนเสียเอาผู้ใดก่อนแล้วแต่ว่าถ้าผู้แทนเพราะว่าพระราชบุพูจะว่าถ่ายถ้าผู้แทนเสียเอาได้แล้วขอโทษด้วยถ้าผู้แทนเด้อขอโทษแล้วขอเชิญเด้อขอเชิญลูกเราบอกลำพึงโอเคขอเชิญคณะดนตรีปัจเจกพิธีขอเชิญพิธีนั่งขอเชิญขอเชิญยาแม่ยาแม่หนองคาท่าผู้แทนอาดีท่าผู้แทนขอเชิญโซนนี้เป็นมอบเป็นจังหวัดลำเพลินให้น้องขน้อยน้องลำวงก็เอากันไปหลายแล้วโซนนี้มอบเป็นจังหวัดลำเพลินในมายอดมาป้อนใจกันน้องขน้อยน้องขอเชิญองค์มาป้อนน้องกันไปต่อปฏิใจเบลอไปต่อปฏิการเอาไปนอนดินเบื้องเอกเบา
แฟนมาหนูถ้าก็มีแฟนถ้าก็มียิ้มซานักรอบแน่เลยซานรอบบอกว่ายิ้มเปิดแล้วเป็นมาฟอนยิ้มซานักรอบนะเออโอ้ยนั่นแหละมันทำให้ยอมแก่นอกแต่ว่าจะฟอนซานักรอบสักยิ้มเปิดเลยมันเออนี่ละแก่คนบางคนใจมาเอาเทียมเยอะเพิ่มสลับเวลามองแล้วก็เพิ่มคนหนึ่งที่เป็นเป็นทายจากตำรวจเมืองฟริสโนเนาะฝนกายุ่งเป็นแก่แล้วก็ยุ่งเป็นอุปโภคใส่ลูกเวลาเนาะเอาเพิ่มที่เสียเวลากับคอเซนนักร้องเนาะเอาน้องสาวต้อยเนาะมนตรีเนาะเป็นคนใจให้แก่มาทำทีเนาะเอาคอเซนเนาะคอเซนเพิ่มการเสียเวลากับคอเซนมาทำทีเนาะเอาเป็นฟอนนักร้องเลยยิ้มเป้ยได้เหมือนเอออะไรคนแก่ไม่ยอมเท่าเนาะเป็นประมาณไอ้บ้านแต่ต้องแน่นอนก็จะฟ้อนซาหน่อยให้เพียดีเลยตามฟังการซิมไลค์ของคุณน้องกบีศรีสุดาเนาะก็เป็นเจ้าของเสียงเพลงแต่ใจพี่น้องทุกคนในมันซิมมันซิมกันเลยพี่น้องเลยเอาคนเดินมาป้อนน้ำกันด้วยก็ได้เด้อจับเจ้าคู่พ่อเรามาป้อนน้ำกันน้อง
ป็นภาวะครับผมมีผู้แทนกันเลยขึ้นมาจำเป็นคนจำเป็นน้องเพราะว่าการเสียลาน้องพูดว่าออกต่อไปนี้พิเศษพิเศษสุดแต่ให้แกนักกูก็ให้ตัวอังกฤษนะให้แค่ผู้มีแม่สนะนั่นน่ะโอเคผู้แสดงจาก family from Toronto next day Lee community market from Merseyside Larry Shaw Lutau the next day they all live are still here they gone wow why too early I'm not for sleep yet wow this here wow anybody still here the our family from Capitu the gone still here and how about community market from Merced are still here the gone anybody here oh gone how about Larry Solo Town still here wow Mr. General Peter what's wrong that the people they gone wow too early okay it'll be next if they gone they gone right we cannot tell them to stay next will be Tao Dental and community facility Asia supermarket they still here Asia supermarket gone too why they not pay back and let them Asia supermarket มาก็ postponed how about Tao Dental lab still here gone wow why so early we still have we just barely started just for fun okay all the sponsors have been gone so next will be the all the division Port Ham Tuk Tuk division so next will be the division 30 division 6 and division 57 still here Toronto Colonel Captain are still here get your dads okay get your wife or your loved ones are you still here the leader the captain the colonel from division 30 division 6 division 57 still here 30 wow if you're still here please come have fun Division 30, Division 6, and 57. Okay, oh. They need a girl. Oh, they need to put them. Okay. All right. Okay, thank you. Thank you. I'll put it to time. I'm going to say, look at now. Put it there. เพื่อนว่าเอาจังหวะยังเพื่อนว่าเอาจังหวะเอาจังหวะระบบธรรมดาเนาะเอาคอนเสิร์ตน้องสาวกระบี่เนาะจังหวะระบบธรรมดาเนาะดิวิชั่นเป้เจ้าดิวิชั่นจอดิวิชั่นชี้จุดชาเนี่ยเป้ดิวิชั่นเนาะเนี่ยเราเมื่อกี้เราเห็นกองทัพเจ้าเนี่ยดิวิชั่นจอนะจอท่านเขาเชียร์นะรออะไรเราเจ้าที่จะว่าลูกรอละลำวงธรรมดาพอเราอยากจะซื้อสมุนไพรเราจะเดินรอมาดิวิชั่นโจดิวิชั่นเป้โจดิวิชั่นชี้โจชารอละโอ้พูดว่าจะมาจะฟังเสียงไอ้ก็แก้วคำพามาเออว่างเวียนเออพูดว่าเอาคอนเสิร์ตฟังเสียงเพลงมันล้วนจากนั้นไอ้กงแก้วคำพานเนาะเออวางเวียนที่เต้นมันว่าเอาคอนเสิร์ตเนาะพบกับไอ้กงแก้วคำพานเนาะเ
Hồi treo xa lá vàng, hồi treo, áo hoa leo, trắng xinh thay lụa.